हेलो अंदर की वेलकम टू माय चैनल डैड्स गर्ल वीनी चैनल ने फर्स्ट टाइम चूसते वैंने ना चैनल सब्सक्राइब वीडियो यूजफुल शेयर एंड इवा इंटरेस्टिंग एंड अननोन फैक्ट्स गुरिंची मालादा नैन सो अवी नीतकोनी शेर चेयरकी षेर को अभी इंट्रस्टिंग अच्छी आलरे मुदेसुच्छ बट स्टिल वालों नैन इधजन वीडियो तीय जरूर सो लेटक इंट्रस्टिंग फैक्ट्स वेलिपदा सो फस्ट फस्ट इंट्रस्टिंग फैक्टे इंट्रस्टिंग थिंग्स अवच्छ मन दी सो मैं ऐस क्यूब्स कदा ऐडिया उ कदा अंदर एम चाहे जस्ट ट्रे नार्मल वाटर पोसे फ्रिजो पटेस्ट क्यूब्स वस्ताये सो मेर कॉर्मल वाटर बदल हाट वाटर क्रे बोस फास्ट ऐस क्यूब्स अने फाम अवता सो ट्रई से चूदा इधी मनमेंटे ऐस क्यूब्स तो चुस्कने इंट्रस्टिंग थिंग अन्ना तेन विषय अंड सैकंड थिंग एंटे मन बाडी चाल मजिल उ सो मन बाडी मोतम द स्ट्रांगेस्ट मजिल स्ट्रांगेस्ट मजिल मन टंग अने चाला स्ट्रांग अंट मजिल्स अंटो सो टंग इज द स्ट्रांगेस्ट मजिल अन्नट्टु अंड इंकोकटी मन की मून मून गनक मन डायरेक्ट मन ओवर हेड मीद गनक उन्नट्लयिते मन वेट अनेदी कोंचेम तक्कुवगा उंडिद्दंट डायरेक्ट मन हेड पैन इट्ला स्ट्रेट गा उन्नट्लयिते मन वेट तक्कुवगा उंडे चांस उंदंट सो इदि कूडा मनकु तेलिसि तेलियनि विषयम इदि ओकटि अन्नमाट नेक्स्ट एंटंटे मन की कॉन्टिनेंट्स उंटाई ऐडिया उंडे उंटुंदि अंदरिकी सेवन कॉन्टिनेंट्स सो आ कॉन्टिनेंट नेम्स एंटंटे ए नेम तो ए लेटर तो अच्छे स्टार्ट अदे लेटर तो एंड अवता इवन सो इन एशिया उदाँम ए तो स्टार्ट ए तो एंड ऑस्ट्रेलिया ए तो स्टार्ट ए तो एंड सेम अमेरिका एंड यूरोप यूरोप चूसक ई तो स्टार्ट ई तो एंड सो इला कॉन्टिनेंट नेम्स अभी ए लेटर तो अच्छे स्टार्ट अदे लेटर तो एंड अवता सो इद इंट्रस्टिंग थिंग अंड नेक्स्ट मनमू चॉकलेट्स तिंटा उंटाम मन डॉग्स गनक चॉकलेट पेट्टिनट्लयिते अंटे मन पेट्स गानी एदैना डॉग की मन चॉकलेट पेट्टिनट्लयिते अदी वाटिनी किल चेसे कैपेसिटी चॉकलेट कुंदंट एंदुकु अनुकुंटुन्नारा एंदुकंटे चॉकलेट लो थियोब्रोमाइन अनेदी ओक कंटेंट उंडबट्टी अदी डॉग्स योक्क हार्ट नी अंड वाटि योक्क नर्वस सिस्टम नी अफेक्ट अय्ये चांसेस उन्नायंट चॉकलेट तिनडं वल्ल सो डॉग्स की एप्पुडु चॉकलेट अनेदी मी डैरेक्ट गा इव्वोद्दु अद सजेशन अंड इंकोक थिंग एंटे कीबोर्ड मन के अंदर की तेलुसु कीबोर्ड मनम इला डिफरेंट डिफरेंट लाइन्स उंटाई सो ओके लाइन लो यूज चेसुकुने ऐ मीन ओके लाइन यूज चेसुकुने वन आफ द बिगेस्ट वर्ड ओक लांगेस्ट वर्ड अनेदी उंटुंदी एंटंटे टाइप राइटर मी चूसिनट्लयिते टी वाई पी इवन्नी मी टाइप राइटर अने वर्ड लो स्पेलिंग अंता ओके लाइन लो उंटुंदी सो ओके लाइन नी यूज चेसुकोनि फॉर्म अये वर्ड अने टाइप राइटर इध वन आफ द इंट्रेस्टिंग थिंग अंड इंकोटी मन टाइप कीबोर्ड टाइपिंग एट्ला राइट हैंड तो लेफ्ट हैंड तो इला टाइप उठा टू हैंड इला टाइप अंड मन टाइप ओनली लेफ्ट हैंड यूज टाइप वर्ड्स स्टीवर्डेस स्टीवर्डेस अने वर्ड चला लांगेस्ट वर्ड स्टीवर्डेस मीनिंग एंटे वुमन షిప్ లో గాని ఎయిర్ క్రాఫ్ట్స్ లో గాని అండ్ ప్యాసింజర్స్ ని ఒక వాళ్ళ యొక్క బాగోగులు చూసుకుంటూ సర్వ్ చేసే వాళ్ళు కైండ్ ఆఫ్ ప్యాసింజర్స్ ని లుక్ ఆఫ్టర్ చేసే పీపుల్ ని స్టీవర్డెస్ అంటాను అండ్ మీకు మెన్షన్ కూడా చేస్తా స్పెల్లింగ్ మీరు చూసినట్లయితే అదంతా లెఫ్ట్ హ్యాండ్ తోనే లెఫ్ట్ హ్యాండ్ సైడ్ ఉన్న కీస్ తోనే మనం టైప్ చేయగలిగిన లాంగెస్ట్ వర్డ్ అంట ఇది ఒకటి కీబోర్డ్ రిలేటెడ్ ఈ రెండు టైప్ రైటర్ ఒకటి స్టీవర్డెస్ ఒకటి అండ్ నెక్స్ట్ స్నీజ్ చేసేటప్పుడు అంటే మనం తుమ్మినప్పుడు మనం తుమ్మినప్పుడు బాగా ఎక్కువ సౌండ్ చేసి ఎక్కువ ప్రెజర్ తో తుమ్మినట్లయితే మన రిబ్స్ లో ఒక రిబ్ ఫ్రాక్చర్ అయ్యేంత పవర్ మనం గట్టిగా తుమ్మితే ఉండిద్దంట అండ్ బాగా కొంతమంది బిగబట్టుకొని తుమ్ముతారు బాగా మింగేసినట్టుగా బిగబట్టుకొని తుమ్మినట్లయితే వాళ్ళకి ఇట్లా బ్రెయిన్ లో ఉండే నర్వ్స్ ఇక్కడ నెక్ సైడ్ ఉండే నర్వ్స్ లో రప్చర్ అయ్యే ఛాన్స్ ఉంటుంది నర్వ్స్ అనేది ఇట్లా చితికిపోయే ఛాన్స్ ఉంది దట్ మే లీడ్స్ టు లోపల ఇంజూరీ బ్లడ్
బ్లడ్ కారిపోయి చనిపోయే ఛాన్సెస్ ఎక్కువ ఉన్నాయంట. సో ఫ్రీగా ఉండండి, వస్తే తుమ్మండి, పెద్ద సౌండ్స్ చేసుకుంటూ కాకుండా, బిగబట్టుకొని కాకుండా ఫ్రీగా ఉండండి. అండ్ ఇంకొకటి, ఈ లాక్డౌన్ టైంలో అండ్ ఈ కరోనా టైంలో ఇంట్లో ఉండి బాగా టైంపాస్ అవుతున్న గేమ్ ఏంటంటే చాలామంది కార్డ్స్ ఆడుతూ ఉంటారు, ప్లేయింగ్ కార్డ్స్. సో ఈ ప్లేయింగ్ కార్డ్స్లో కూడా మనకు తెలియని ఒక విషయం ఉంది, అదేంటో చెప్తాను. అండ్ మనం కార్డ్స్ ఆడుతున్నట్లయితే కింగ్స్ ఉంటారు అండ్ డిఫరెంట్ ఫోర్ సింబల్స్ ఉంటాయి మనకి. ఏంటవి? స్పేడ్స్, క్లబ్స్ అండ్ డైమండ్ అండ్ హార్ట్. ఈ ఫోర్ డిఫరెంట్ సింబల్స్లో మనకి ఆ కార్డ్స్లో ఉండే కింగ్ మన హిస్టరీ నుంచి ఒక్కొక్క కింగ్ని రిప్రజెంట్ చేస్తుందంట. అవేంటో తెలుసుకుందాం. స్పేడ్ సింబల్లో ఉండే రాజు కింగ్ డేవిడ్ అంట. అండ్ క్లబ్ సింబల్లో ఉండే రాజు అలెగ్జాండర్ ది గ్రేట్. వీళ్ళు హిస్టరీ నుంచి తీసుకోబడిన రాజుల రిప్రజెంటేషనే ఈ కింగ్స్లో వాడారు. అండ్ హార్ట్స్లో ఉండే రాజు చార్లే మ్యాగ్నే అనే రాజు హార్ట్స్లో ఉండే రాజుని రిప్రజెంట్ చేస్తాడు. అండ్ డైమండ్స్లో ఉండే రాజు ఎవరంటే జూలియస్ సీజర్. ఈ ఫోర్ కింగ్స్ వల్ల, ఐ మీన్ వాళ్ళ మెమరీ తరఫున ఈ కార్డ్స్లో వాళ్ళ ఐడెంటిటీ అనేది ఆ కార్డ్స్కి ఇచ్చారు. అండ్ నెక్స్ట్, మీరు చూస్తున్నట్లయితే కొన్ని కొన్ని చోట్ల మనం చూస్తాం, కాలేజెస్లో కానీ, పార్క్స్లో కానీ, మ్యూజియమ్స్లో కానీ, డిఫరెంట్ డిఫరెంట్ ప్లేసెస్లో హార్స్ మీద ఒక మనిషి కూర్చొని ఉన్న బొమ్మల్ని మనం చాలా చూసే ఉంటాము. సో దాంట్లో కూడా స్టోరీ ఉంది, దానికి కూడా డిఫరెంట్ డిఫరెంట్ స్టోరీస్ ఉన్నాయి, అదేంటో తెలుసుకుందాము. ఇప్పుడు హార్స్ ఫోర్ లెగ్స్ ఉంటాయి. ఫస్ట్ టూ లెగ్స్ కనుక ఇట్లా గాల్లో లేపినట్టు కనుక ఫోటో ఉండి, ఐ మీన్ స్టాచ్యూ ఉన్నట్లయితే ఆ పర్సన్ అని ఇలా వార్లో వీరమరణం పొందాడు అని అర్థం అంట. అంటే హార్స్ రెండు కాళ్ళు ఇట్లా పైకి లేపి దాని మీద ఒక పర్సన్ ఉంటే ఆ పర్సన్ బ్యాటిల్లో వార్లో చనిపోయాడు, వీరమరణం పొందాడు అని. సో రెండు కాళ్ళు కాకుండా ఒక కాలు పైకి గాల్లో పెట్టినట్లు ఉన్నట్లయితే హార్స్ ఆ వార్లో గాయపడి తర్వాత చనిపోయాడు అని అర్థం ఆ పర్సన్. అండ్ ఇంక థర్డ్ది ఏంటంటే ఫోర్ లెగ్స్ నార్మల్గా గ్రౌండ్ మీదే ఉండి, నేల మీదే ఉండి ఒక పర్సన్ ఉన్నట్లయితే ఆ పర్సన్ నార్మల్ అదర్ కాజెస్ వల్ల చనిపోయాడు అని అర్థం. సో ఈ హార్స్ మనం చాలాసార్లు చూస్తాం, చాలా మూవీస్లో కూడా చూసాము అండ్ చాలా కాలేజెస్లో కూడా చూసే ఉంటాము. సో మీరు చూసినట్లయితే ఇవి అబ్జర్వ్ చేయండి, ఆ హార్స్లో ఎట్లా ఉందో. సో దాని గురించి మనకు తెలిసిపోయింది. ఇప్పుడు ఇంకొకటి, స్నెయిల్ అంటే నత్త. నత్త మనకు అందరికీ తెలుసు, వర్షాలు పడ్డప్పుడు కానీ అది విడిగా కూడా తిరుగుతూనే ఉంటుంది. అండ్ దానికి 3 ఇయర్స్ నిద్రపోయే గల కెపాసిటీ ఆ స్నెయిల్కి ఉందంట. అండ్ ఎస్, ఇది స్నెయిల్ గురించి, 3 ఇయర్స్ నిద్రపోయే కెపాసిటీ ఉంది. మనకి థంబ్ ప్రింట్స్ డిఫరెంట్. ఇంకొకటి ఏంటంటే థంబ్ ప్రింట్స్, ప్రతి పర్సన్కి ఫింగర్ ప్రింట్స్ వేరుగా ఉంటాయి. థంబ్ ప్రింట్ అనే కదా, ప్రతి ఫింగర్ ప్రింట్ ప్రతి పర్సన్కి డిఫరెంట్ డిఫరెంట్గా ఉండిద్ది. అలానే టంగ్ ప్రింట్ కూడా ప్రతి మనిషి నుంచి ఇంకొక మనిషికి చాలా డిఫరెంట్గా ఉండిద్ది అంట. థంబ్ ప్రింట్స్ లాగే, ఫింగర్ ప్రింట్స్ లానే మన టంగ్ ప్రింట్ కూడా డిఫరెంట్గా ఉండిద్ది అంట. ఇది కూడా ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్. అండ్ ఇంకొకటి, ఇయర్ ఫోన్స్ వల్ల. ఇయర్ ఫోన్స్ ఏంటంటే కొంతమంది సాంగ్స్ వింటూ లేదా ఏదైనా పనులు చేసుకుంటూ అంతే పెట్టుకొని చేసుకుంటూ ఉంటారు. బట్ తెలియని విషయం ఏంటంటే 1 అవర్ మీరు కంటిన్యూస్గా ఇయర్ ఫోన్స్ పెట్టుకున్నట్లయితే మనకి బ్యాక్టీరియా అనేది 700 టైమ్స్ ఎక్కువగా ఫామ్ అయ్యే ఛాన్సెస్ ఉన్నాయంట. అండ్ మీరు కంటిన్యూస్గా పెట్టుకోకుండా తీస్తూ కొంచెం గ్యాప్ ఇచ్చి వాడుతూ అండ్ ఎక్కువగా అవసరం లేనప్పుడు ఇయర్ ఫోన్స్ లేకుండానే ఉండడానికి ట్రై చేయండి. అండ్ కంటిన్యూస్గా పెట్టుకున్నట్లయితే బ్యాక్టీరియా అనేది 700 టైమ్స్ ఎక్కువ అవుతుంది, గుర్తుపెట్టుకోండి. అండ్ ఇంకొక థింగ్ ఏంటి అంటే హనీ. ఒక అస్సలు స్పాయిల్ అవ్వన్ ఫుడ్ ఏంటి అంటే హనీ అంట. సో అది ఎన్నాళ్ళ తరబడైనా స్పాయిల్ అవ్వకుండా అలానే ఉంటుంది. సో ఇది ఇంకొక విషయం. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్, ఈ గేమ్స్ కూడా ఇప్పుడు లూడో ఆడుతుంటారు, స్నేక్ అండ్ ల్యాడర్స్ ఆడుతూనే ఉన్నారు. స్నేక్ అండ్ ల్యాడర్స్ వెనక కూడా ఒక స్టోరీ ఉంది. అసలు అది ఎందుకు క్రియేట్ చేశారంటే చిన్నప్పుడు మనకి స్నేక్ అండ్ ల్యాడర్స్ ఉన్నాయి, ఇప్పుడు మళ్ళీ అందరూ ఆడుతున్నారు. స్నేక్ అండ్ ల్యాడర్ ఎందుకు క్రియేట్ చేశారంటే చిన్న పిల్లలకి, మనుషులకి మోరల్స్ అండ్ కర్మ, అంటే మంచి అడుగు వేసి కరెక్ట్ స్టెప్ వేస్తే ల్యాడర్ లాగా నిచ్చెనలాగా పైకి వెళ్తారని, అండ్ మనం తప్పుడు అడుగు వేసి మనం చేసే పనుల వల్ల స్నేక్ గరిస్తే పిల్లల కిందకు వస్తారు అనేసి పిల్లలకి మోరల్స్ అండ్ కర్మ గురించి ఎక్స్ప్లెయిన్ చేసే క్రమంలో స్నేక్ అండ్ ల్యాడర్స్ గేమ్ అనేది కనిపెట్టారంట. అండ్ అది ఇప్పుడు కమర్షియల్ అయిపోయి దాన్ని బిజినెస్గా వాడేసుకొని ఇప్పుడు చిన్న పెద్ద అని లేకుండా ఊరికి అసలు రీజన్ తెలుసుకోకుండా ఆడుతున్న గేమ్ అది. సో
ఇంట్రెస్టింగ్ థింగ్ అబౌట్ స్నేక్ అండ్ ల్యాడర్స్ ఏంటంటే అదనమాట హిస్టరీ. ఇవన్నీ మీకు ఇంట్రెస్టింగ్గా కనుక అనిపించినట్లయితే షేర్ చేయండి. అండ్ ఇట్లాంటి ఇంకా ఇంట్రెస్టింగ్ టాపిక్స్ మీరు వినాలి అనుకున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి. అండ్ నాకు తెలిసిన ఇంకా టాపిక్స్ ఉంటే ఖచ్చితంగా మీతో షేర్ చేసుకుంటాను. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్ డాడ్స్ గెల్విన్. బై బై.